สบายดียามเช้าพี่น้องเอ้ย น้ำหมอกลงแฮง อากาศเย็น ตื่นเช้ามา อู้ อากาศเย็น อากาศเย็น อากาศบริสุทธิ์ ปล่อยงัวแล้วพี่น้องเอ้ย งัวก็เลาะอยู่แถวนี้แหละ ปล่อยงัวละ นิดหน่อยก็แซวๆ อยู่ เฟืองก็คือที่เห็นนี่แหละ เฟืองก็ได้ ไว้ให้งัวกินแล้วหนาวเบิดละ ขนไว้ในคอกแล้วก็มี ผูกไว้แต่งัวเถิกตัวเดียวนะ ใช่แล้ว งัวน้องเนยนะ หลายคนอยากเห็นงัวน้องเนย จักไปทางใดเลย งัวน้องเนย พู้นๆ พี่น้อง พู้น ใหญ่ขึ้นแน่เลยเด้ พู้นเด้ พู้น งัวน้องเนย พู้นเด้ พู้น แขนมากระดิ่ง พู้น ใหญ่ขึ้นแล้ว งัวน้องเนย ป๊าด น้ำหมอกลงขาวจั๊วะเลย ตำหญ้า พี่น้องดู ตำหญ้า น้ำหมอกลง เห็ดบดบ่ออกวะเนาะ น้ำหมอกลงบ่นี่ แต่เก่าเห็ดบดออกเลย ว่านี่ก็มาตัดตอเฟืองไว้ ไว้เฮ็ด ไว้ปลูกผัก ไว้ทำสวนเด้ อยู่นี่ ตัดไว้แล้ว แล้วตอเฟือง ตอเฟืองนะ แต่ว่าทางนั้นมันมีน้ำเลย บ่ได้ตัด ตัดเอาครึ่งหนึ่ง ทำสวนไว้ปลูกผัก โอ้ น้ำออกเปียกหมดเลย น้ำหนองก็เต็มหนอง แต่เก่านะ ออกแต่ออกตัวนี้แหละพี่น้อง ตอนี่คอนนี้แล้วมันออก ออกแล้วออกหลาย ปลามันมาดึงกินหยังเด้ หมากบวบก็หลายหลาย มันเอาเฮ็ดให้ได้กิน ปิดไปก็เหี่ยว ปะไว้ก็ใหญ่ถิ่มซื่อๆ งัวก็พองัวดึง ปิดไปลวกกินกับป่นกบหั้นแหละ หลายอีหลีเด้อ เด็กน้อย อันเนี้ยมาเก็บก่อน หมากบวบหลาย เก็บหมากบวบก็ซะ เด็กน้อยบ่เห็นซะ หลายอีหลี แฮงน้ำหมอกลงแฮงก็เป็นหลาย จะหมากยาวๆ อยู่นี่ มึงดูผู้ มึงดูพี่น้อง ใส่แกงนั่นแกงนี่ก็หมากสองหมากมันก็คุ้มแหละ ป๊อดโธ่ หมากนะ นี่หมากนี่ครับ ป๊อดเด้อ โอ้ กองไว้นี่ก่อน แตงหลาย อยู่นี่ก็มี เสียงปั่นข้าวนะครับ ปั่นข้าวพี่อ้ายตา ไปใส่เบ็ดนำกัน นี่ หมดแดง หมดแดงหลายพี่น้องเอ้ย หมากน้อยมันก็หลายเด้ มันเป็นหลายเด้ หมากน้อยก็ได้ ย่างๆ บางแถวนี้ก่อน ทางในก็สิมีหลายอยู่บ่ได้เข้า ส่วนหลายมันก็แก่เบิดแล้ว เพื่อเข้าไป หมากบวบยาวๆ นั่นนี่ สองสามหมากก็พอ ใส่แกงนั่นแกงนี่ สองสามหมากก็จบ เบิดแล้วบ่ พี่ หมากน้อยๆ นี่พอดีกิน ลูกชายข้อยก็มักกินเด้เนาะ ธันวาน้อยก็มักกินคือกัน หมากบวบ นึ่งให้กินนะ มีหยังกินแฮะ สิเฮ็ดหยังกินตอนเช้า โอ้ ปลาดุกก็ยังอยู่สามสี่โต คิดว่าบ่มีแนวกินเลย อู้ กบก็สามสี่โต กบก็โตบักใหญ่ๆ ป่นกบไปตอนเช้า กินกับนึ่งหมากบวบ บวบกำลังนึ่งพี่น้องเอ้ย นึ่งผักบวบ ใส่เกลือลงไปมันจั่งนัวๆ ปิดไว้ บวบ อ่านคอมเมนต์ก็มี เพิ่นคอมเมนต์มาอยู่ว่า บ่เห็นเฮาตอบคอมเมนต์เนาะ คุมื้อนี้ บ่เห็นเฮาตอบเมนต์ ก็คือมันมีปัญหาโทรศัพท์พี่น้องเอ้ย ก็คือแต่ก่อนนะ เฮามีโทรศัพท์เครื่องหนึ่ง เครื่องเก่าดอก เครื่องน้อยๆดอก ที่เฮาใช้ตอบเมนต์นะ แต่ว่าเดี๋ยวนี้นะ มันตาย มันมีปัญหา แล้วก็เลยเล่นบ่ได้ แล้วก็ของน้องน้ำมันก็มีคนละเครื่อง แต่กี้นะ เครื่องที่ใช้เล่น ใช้ตอบเมนต์นะ เฮาตอบได้อยู่ตะกี้ แต่ว่าเดี๋ยวนี้มันตายเลย บัดนี้อินเทอร์เน็ตมันบ่มี คือเฮาเว้าแหละ ก็เลยต้องเลยวางไว้โทรศัพท์นะ วางไว้ก็คือวางจุดใดก็คือจุดนั้นนะ แต่ว่าบ่อนที่เฮาลงคลิปนั่น นี่คือเสาอันตูบน้อยนี่ ลงคลิปให้เบิ่งนี่ ต้องวางบ่อนนี้ เคลื่อนบ่ได้ สัญญาณมีสองขีด แต่ว่ากลางคืนบ่สามารถเล่นหยังได้เลยเด้ กลางคืนนะแทบว่าเฮาบ่ได้เล่นโทรศัพท์เลย บ่ค่อยได้เล่นเลย มันแบบ มันเล่นบ่ได้ เฮาก็อ่านอยู่ดอกคอมเมนต์ ก็จั่งใดก็ขอโทษนำพี่น้องเบิดทุกผู้ทุกคน เพราะว่าแต่ก่อนเฮาก็ตอบอยู่ แต่ว่าโทรศัพท์มันมีปัญหาแล้วตอบบ่ได้บัดนี้ ตะกี้เฮาใช้เครื่องแดง เครื่องของเสี่ยวมี่ดอกตอบคอมเมนต์นะ เฮาจะใช้โทรศัพท์เครื่องที่เฮาถ่ายคลิปนี่นะ ตั้งไว้แล้วเฮาก็จะเปิดฮอตสปอต หรือว่าเปิดอินเทอร์เน็ต แล้วก็เชื่อม แล้วก็ตอบแต่ละคืนน่ะนะ แต่ว่าพอมีปัญหาอะไรก็เลยบ่ได้ตอบเลย บ่ได้ตอบเลย แต่ว่าก็อ่านอยู่ เฮาก็อ่านอยู่ แต่ว่าบ่ได้ตอบก็ขอโทษนำหลายๆพี่น้องเอ้ย แล้วเฮาก็จะเปิดฮอตเครื่องของเฮานี่นะ ตั้งไว้ให้น้องน้ำตอบช่องของเพิ่น แต่ว่าของเฮานั่นรอเบิ่ง คันมันแปลงได้หรือว่าอิหยังได้ เฮาก็จะมาไล่ตอบให้อีกทีหนึ่ง เพราะว่าลำบากหลาย อยู่นี่สัญญาณเน็ตลำบากแฮง แค่ว่าเข้าไปในห้องนั่นเล่นบ่ได้เลย นอกจากเปิดฮอตสปอตตั้งไว้ แล้วก็ใช้เครื่องใหม่เชื่อม เป็นหน้า เพื่อน้องน้ำตอบแล้วก็นอนแต่ละคืนนะ 10 โมงกลางคืนเนาะ 10 โมง 11 โมง น้องน้ำเพื่อเพิ่นก็ตอบแล้วก็เอามาเฮาน่ะเดิกแล้ว ก็เลยว่า เออ ให้น้องน้ำตอบ เพราะว่ามันมีปัญหานำโทรศัพท์ มีเครื่องหนึ่งก็ตก มันตกแตกเครื่อง ก็เลยบ่ได้ตอบซ้ำ แล้วก็ขอโทษนำเบิดทุกผู้ทุกคนเนาะ โอ้ย แพงกันลองดู ดู แพง นี่มันของแท้ดิ ดู แพงเขาบ่ดู กอดกันใหม่ กอดกันใหม่ กอดกัน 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 บ่ย่าน บ่ย่าน บ่ฮู้จักหยังดอกอันนี้นะ กอดกัน กอดกัน ดูไอ้ดู ไปแล้วบัดนี้ ไปนำแล้วบัดนี้ หมาตัวโปรดพี่น้องเอ้ย ที่ไปนำเฮาตลอด หาอยู่หากิน โอ้ เสียงปั่นข้าวพี่อ้ายบึนๆแล้ว ล่าสุดเด็กๆ หมู่มาชวนเนยไปโรงเรียนแล้ว หมู่ก็ไปแต่เช้า แต่หากะ 7 โมงตรง ส่วนหลายเนยไปโรงเรียนนั่น ให้ไปนั่นประมาณ 7 โมง 40 พี่น้อง เพราะว่าไปกะ เข้าโรงเรียนกะ 8 โมง 8 โมงปลาย พวกเข้าโรงเรียน ไปแล้วหมู่มาชวนแต่เช้ากะดอ เช้าโพด เห็นว่ามาชวนกะได้ พากันมาแต่เกี่ยวข้าว อ่ะ คือว่าเฮ็ดอีเนย เฮ็ดอีเนยอยู่ ไปหาเห็ดโขกบ่ ไปเลย นี่หมากบวบพี่น้อง เสียงเพลงมันลอยมาจากพู้นพี่น้อง เสียงนก เสียงนกสนั่น โอ้ นกหลายเลย แซวๆ อยู่ งัวเขาเจ้าก็ปล่อยละ ปล่อยมันออกมากินแถวนี้นะ ก็บ่ฮู้ว่าแถวนี้ยังไผบ่ทันแล้วเนาะ แต่ว่าทางบ้านนาโมง ทางบ้านหนองแต้ ทางบ้านหนองสะโนน่ะยังหลายอยู่ เขาเจ้าใส่ข้าวงันเด้ ว่าทางเฮานี่ถือว่าเกือบแล้วพุ้นแหละนะ ยังน้อยเดียว ยังบ่หลาย คันยัง หรือว่าเบิดแล้วบ่จักแหละ แล้วเบิดแล้วแหละ แล้วพี่น้องเอ้ย ชีวิตชาวนาก็ถือว่าจบฤดูกาลไปเนาะ ก็เตรียมลงปลูกผักสวนครัวบาดเนี่ย เตรียมปลูกผักสวนครัว ว่าเรื่องเดินนี่ก็พังเบิ่ง ยามแล้ง คันพอมีเงินบ่ได้ถมก็สิถมให้มันหาบกันเลย เดินไปนี่ มันเป็น ก็จะเคลียร์ให้มันแบบว่าเป็นเดินโล่งๆ อะนะ ต้น แบบว่าขอนไม้อีสังนี่เอาออกเบิดเลย ให้มันเสมอกัน ให้มันโล่งๆ พอได้ไปมาสะดวก ในยามฝนมานะมันเปื้อนนะ สูงเนี่ย ตัวสูงเนี่ย ใครแน่ตัวสูงๆ แต่ว่าตอนนี้มันเปื้อน คือเหล่าเนี่ยมันเปื้อนเนาะ ยาก พ้อกันใหม่พี่น้องเอ้ย ขอบคุณหลายๆ เด้อ ที่เข้ามารับชมเนาะ ขอบคุณเบิดสุขุสุคน เสียงนกกระจิบ นกกระจาบฮ้องกันสนั่นเลย มาเฮ็ดเฮือนเฮ็ดฮัง